안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 선생님 제가 오랜만에 또 와서 선생님하고 이렇게 마주 앉아서 이야기를 하는데 뭔가 가벼운 내용이 아니라 좀 죄송하게 생각이 들어요. 네, 어떤 내용이냐면 그러니까 저희 애동들은 할 수 없는 만신분들한테만 여쭤볼 수 있는 구군을 좀 여쭤보고 싶어요. 구군? 네. 구군? 네, 지금 너무 이제 사회가 살기 힘드니까 좋은 일이 좀 있었으면 좋겠는데 신령님께 한번 물어봐 주시겠어요? 아이, 해보지 뭐. 이거를 어떻게 표현을 해야 되지? 이거를 어떻게 표현을 해야 되나? 혼들이 네. 난동이 나고 혼들이 난동이 난다 이 카거든. 혼이라고 하면 망자들 말씀. 그렇지. 네. 망자들이 그게 혼이잖아. 혼. 네네네. 뭐 좋은 혼도 있고 나쁜 혼도 네네. 있고 있겠지만 근데 혼들이 난동을 부린다 이제 했으니 그 혼들이 난동을 부리게 되면 어떻게 되겠어? 사람들 몸으로 들어가겠지, 그치? 그럼 사람들 몸으로 들어가게 되면 사람들이 이성을 잃어버리는 사람들도 많을 것이고 또 사람들이 이성을 잃어버리게 되면 난폭해지겠지, 그치? 난폭해지게 되면 포악스러워지는 거야. 그 혼의 전쟁이거든. 혼의 전쟁. 우리가 왜 각각 가족마다 뭐 조상들의 넋이 많고 조상의 한이 많아서 뭐 내려서 가지고 조상 집안 가중으로 뭐 시끄러움이 있는 집안도 있고 또 복을 주는 집안도 있고 뭐 여러 가지의 그런 것들이 많았잖아, 그치? 근데 이거는 혼란스러운 사바세계라 그랬거든. 혼란스러운 사바세계. 사바세계는 뭐냐면은 우리가 이승에 살고 있는 게 사바세계거든. 근데 혼들의 전쟁이 나버렸잖아, 그치? 전쟁이 나면 이성을 잃어버리는 사람들이 많아. 그러면 눈빛도 굉장히 날카로워질 것이고 눈빛도 날카로워진다는 거 뭐냐면 마음이 사악해지는 거지, 그치? 그러면 사람이 갑자기 순한 사람도 변하게 돼 있어. 그게 돌변성이 많아지는 거지, 돌변성. 이게 좋게 간 그 혼들이 아닌가 봐요. 그렇지. 하늘에 시커먼 멍게구름이 떠돌거든. 뭉게구름이라 그래야 되지? 떠도는 뭉게구름 속에 혼들이 난동이 났으니 이 사바세계로 내려왔다 이제 하니까 그 사바세계 내려오면은 사람들이 이제 자꾸 침범을 하게 돼 있는 거지. 그러다 보면 자꾸 혼란스러워지게 되고 혼의 전쟁이 오면 이성을 다 잃어버리게 돼 있어.
지금 이제 그런 건가요? 뭐 이제 신림동에서 뭐 이 칼부림 사건 막 그렇지, 그렇지. 그런 그렇지. 것도 약간 이제 그렇지. 혼의 전쟁이다. 그렇지. 그런 사건이 지금 자주 일어나거든요. 빈번하게. 이제 앞으로 더 일어난다고 보면 돼. 더 일어난다고 보면 돼. 혼의 전쟁이니까. 혼의 전쟁이면 뭐겠어. 죽은 혼들이 판을 치잖아. 판을 치면 이승에 머물고 있는 인간들 속에 자꾸 침범하게 되는 거지. 그 혼들은 왜 갈 곳에 안 있고 왜 여기에 있는 거죠? 갈 곳을 잃은 건가? 갈 곳을 잃어버렸는 거지. 갈 곳을 잃어버린 거지. 우리가 왜 이승의 세계가 있듯이 우리가 죽은 혼들의 세계도 있는 것인데, 그 죽은 혼들의 세계에서 그 혼들 세계에서 이제 전쟁이 나버렸으니까 그 어지러운 세계가 돼버리는 거지. 이거는 진짜로 우리가 왜 살면서 마음에서 이 악한 마음이 생겨가지고 남의 돈을 탐내거나 뭐 남의 거를 뺏어오거나 이런 거는 사소로운 거잖아, 그치? 감정으로 이제 하는 거니까. 이거는 이성을 잃어버리는 것이니까 자기도 모르게 행동을 해버리는 거지. 자기도 모르게 행동을 해보고 자기도 모르게 돌변을 가져버리고 자기도 모르게 이제 다 해버리는 거지. 그죠. 원래는 본인의 이득을 위해서 자기가 아는 사람한테 뭔가 해코지를 한다거나 그래야 되는데 이 혼은 무분별한 지금 모르는 사람한테 그렇게 무질서가 돼버리는 무질서하다. 이미 그렇게 되고 있는데 지금 상반기만 해도 그 뭐 지금 인재 그 자연재해도 많이 일어났잖아요. 폭우로 인해서 사람들도 많이 뭐 죽으신 분도 있고 지금 자연재해도 많고 경제도 위기고 뭐 난리도 아닌데 지금 국가가 이게 나라냐 막 이런 말도 많이 나오는데 어떻게 보세요? 하반기 좀 나아질까요? 아예 안 나아진다니까. 안 나아져? 이거는 계속 혼들의 전쟁, 혼들의 혼란스러운 전쟁이 일어났기 때문에 이거는 걷잡을 수가 없어. 걷잡을 수 없다. 걷잡을 수가 없기 때문에 이거는 계속 이제 사고가 하루에 한 번씩 일어난다고 보면 돼. 하루에 한 번씩 계속 일어나는 거지. 그럼 이게 인재예요? 아니면은 뭐 사람이 만든 일이에요? 아니면은 사람이 만드는 거. 사람이 만드는 일. 이거는 혼은 사람이 만드는 거지. 혼이 사람한테 들어갔으니까 사람들이 나도 모르게 돌변을 내고 이제 그런 행동들을 하는 거니까. 혹시 그 다른 것도 이제 혼의 전쟁 말고 또 다른 거를 또 이제 신령님이 얘기해 주신 부분이나 뭐 이런 전의 전쟁이지. 사고야, 사고. 전쟁. 총사고 뭐 이제 전쟁도 곳곳에서 더 일어난다고 보면 되지. 총소리가 들린다? 그렇지. 곳곳에서 총성이 들린다? 근데 우리나라는 총을 소지할 수 없는 나라인데 그러면 전쟁을 의미하는 칼이지 뭐. 칼이지. 칼부림이 난다? 그렇지. 세니까. 총도 세니까 쇠의 전쟁이니까 우리나라는 칼을 소지할 수 없는 나라니까 총을 소지할 수 없는 나라니까 칼을 들고 휘두르는 거고 이제 총을 휘두르는 나라는 총소리가 나는 거지. 칼부림이나 뭐 이런 사람들끼리 죽고 죽이는 뭐 이런 것들이 일어난다. 지금 뭐 우리나라는 또 유일한 분단 국가인데 뭐 전쟁이나 뭐 이런 거까지 혹시 보이시는 게 전쟁은 아니지. 전쟁은 나진 않고 사람들 간에 일단은 사람들이 무서움에 떨고 있으면 안 되잖아. 근데 피할 수 있는 거는 사람의 눈빛이 날카로운 사람은 좀 피하는 게 나아. 하반기에 그러면 가장 조심해야 될 자연재해나 뭐 이런 거는 있을까요? 자연재해는 자연재해는 없어. 없어? 자연재해는 없어. 다행이네. 이제 물난리 났고 다. 자연재해는 없어. 뭐 지진이나 이런 것도 그렇게 걱정할 정도의 뭔가가 일어나진 않는다. 없어. 아직은 안전해. 안전하다. 아직은 안전해. 아직은 안전하고 아직은 재해로 인해서 막 큰
피해는 없고, 그리고 또 질병으로 인해서도 크게 염려는 안 하셔도 돼. 안 하셔도 되는데 제일 이제 그럼 걱정스러운 제 그 질병으로도 크게 그렇죠. 걱정은 안 하셔도 돼. 그걸로 인해서는 끝났어. 그거는 뭘 제일 끝났고 힘들할 거야 우리 국민들이 그럼 하반기에? 하반기에 네, 제일 뭐 이제 그런 게 있잖아요. 저번 연도에는 뭐 코로나랑 뭐 경제가 무너져서 힘들어했고 경제지. 아 경제 때문에 경제. 힘들어한다. 아직은 올 한 해도 경제는 풀리지는 않아. 하반기가 더 힘들어질 거라고. 더 힘들어져. 아 진짜. 진짜 올 한 해에 진짜 아이고 소리가 절로 나온다니까. 아 신령님이 아이고 그러셨어요? 응. 너무 안타깝게 보신 거예요. 아이고 소리가 절로 나와. 정말로 힘든 사람들이 엄청나게 많이 나온다니까. 올 한 해까지가 이 계속 금전적으로 경제적으로 지금 많이 힘들고, 내년이 가면은 조금씩 풀려서 나가. 조금씩 풀려서 나가는데 올 한 해에는 돈적으로 그 어떤 기업이나 이런 쪽으로 부도를 맞는 사람들도 있다니까. 큰 크네, 기업이. 그럼 큰 기업이 무너질 그렇지. 정도면 크다. 전의 전쟁, 혼의 전쟁 지금 두 가지 얘기해 주셨잖아요. 그러면 이게 사실은 저는 이제 제가 이제 무당은 아니지만 많이 이제 얘기를 들으니까 사람이 마음이 좀 굳건하고 강건하면 혼들이 이제 침투할 수 없다라고 저는 들었는데 지금 이제 혼의 전쟁이 나서 혼들이 이제 사람들을 막 공격하고 사람들이 무분별하게 사람을 죽이게도 만들고 자기 감정을 뭐 컨트롤 못하게 하잖아요. 이런 거는 왜 사람이 뭐 약해졌기 때문인가요? 어떤 것 때문에? 약해지면. 우리가 왜 기가 약하면 뭐 귀신들이 침범을 많이 한다고 하잖아. 그거는 없는 말은 아니야. 실질적으로 없는 말은 아니야. 왜 우리가 왜 찔러서 피도 안 나온다는 사람 있잖아. 그렇죠. 바늘구멍도 안 들어간다는 사람이 있잖아. 그런 사람들은 실질적으로 귀신이 들어와도 있잖아. 자기가 기가 너무 강하기 때문에 그렇게 많이 침범하지는 않는다니까. 근데 약한 사람들, 마음도 약해지고 뭐든지 힘들어져 있는 사람이 있잖아, 그지? 그런 사람한테는 침범할 수 많지. 많지. 그런 사람이 오히려 그렇지. 사건 사고를 만들 수 있다. 그렇지. 사람을 찔러 죽일 수도 있고. 우리가 왜 귀신도 있잖아, 음양이 맞다고 얘기하거든. 음양이 맞다라는 게 뭐냐면 선한 마음을 갖고 있는 사람이 있잖아, 악한 귀신이 안 가. 선한 마음을 갖고 있는 사람은 선한 귀신이 붙게 돼 있는 거고, 악한 마음을 갖고 있는 사람은 악신이 들어가게 돼 있어. 그래서 우리가 왜 종교적으로 놓고 보면 불교라든지 또 기독교라든지 이런데 이렇게 종교적인 걸 이렇게 보잖아. 보면 다 하나같이 공통점이 뭐냐, 좋은 마음을 갖고 사세요. 뭐 이런 말 그렇죠. 하잖아. 그 뜻이거든. 좋은 마음을 갖고 있는 사람, 선한 마음을 갖고 있는 사람은 선신이 따르게 돼 있고, 악한 마음을 갖고 남을 해하는 마음, 남을 도끼를 품고 있는 사람들은, 복수심에 차 있는 사람은 악신이 갈 수밖에 없어. 그게 이치법이거든. 그렇기 때문에 악한 마음을 갖지 마라 이제 하거든. 선한 마음은 선한 끝은 선한 끝이 있는 것이고, 이 악한 끝은 악한 끝이 있거든. 그렇기 때문에 왜 우리가 왜 사람을 미워해서 저 사람을 막 미워하잖아, 그지? 그러면 도끼를 품어. 그러면 그 도끼를 품다 보면 있잖아, 뭐든지 해하게 돼 있거든. 네. 그거는 끝에 가서 무조건 해하게 돼 있거든. 그렇죠. 그렇기 때문에 이 선한 마음으로 사는 사람은 나중에 되면 선한 게 다 들어오게 돼 있거든. 그런 거와 똑같은 거야. 그렇기 때문에 남을 미워하는 마음, 남을 악하게 마음을 먹고 있는 사람들 뭐 그런 거 있잖아, 그지? 그런 거는 될 수 있으면 안 하는 게 좋은데, 근데 사람이라 상처를 입다 보니까 자꾸 뭐 이제 그런 돌발성이 이제 오는 거거든. 근데 그거는 어떻게 뭐 하지 마 근다고 안 할 수 있는 건 아니거든. 그렇기 때문에 이거는 흘러가는 세월 속에 사는 것밖에 안 되는 거지. 그래서 이 종교를 조금 가지는 것도 괜찮거든. 맞아요. 종교는 진짜 어지러운 사바세계에 이 마음을 잡아줄 수 있는 거는 실질적으로 종교밖에 없거든.
그렇기 때문에 우리가 왜 불경을 듣거나 뭐 우리가 뭐 기독교에 가서 뭐 예배를 드리거나 뭐 이렇게 했을 때는 이 마음을 자꾸 내 자신을 되새김을 하는 거거든. 그렇기 때문에 진정을 시켜주는 것이니까 그거는 좋은 뜻이라고 나는 봐. 알겠습니다. 지금 이제 국민들이 근데 제일 무서운 게 자연재해, 질병 뭐 이런 거보다도 이렇게 갑자기 뭔가 내 옆에 있던 누군가가 행인이 나를 찌를 수도 있다는 이 두려움이 더 무서울 것 같고 그다음에 이 돈 없어서 살 거 못 사 입히고 내 뭐 가족들한테 못 사 입히고 뭐 이런 고통이 더 심할 것 같긴 해요. 그런 고통을 이제 겪을 국민들한테 뭔가 희망적인 얘기를 마지막으로 한다면 근데 지금 우리나라뿐만 아니라 내가 봤을 때는 전 세계가 지금 다 술렁술렁거리고 있는 거거든. 네. 그게 전 세계가 지금 돈의 경제적인 부분에서는 지금 모든 게 허덕허덕거리고 있는 거는 맞는 거지. 맞는 거는 맞는데, 근데 실질적으로 지금 이 시절, 이 21세기, 이 세계에서는 뭐든지 넘쳐나 있는 상황이거든. 그렇기 때문에 귀중한 걸 모르고 전부 다 귀중함을 모르고 막양 이렇게 그 풍류에 젖어 있다 보니까 이런 상황이 이제 온 건데 앞으로는 언제까지가 된다는 건 없지, 그지? 언제까지는 된다는 거보다는 전 세계 기운을 놓고의 이 기운을 놓고 본다 하면 내년이면은 좀 잠잠해지는 걸로 보이거든. 내년으로 가면서 조금 잠잠해지면서 좀 활성화를 좀 많이 이렇게 순회를 돌리고 있다. 뭐 요렇게 표현하는 게 맞을 것 같아. 좀 그런 상황이고 지금은 조금 이렇게 조절을 하고 있는 상황인 걸로 보이고 그렇거든. 이것도 사람이 만드는 거니까. 이거는 하늘이 뭐 재해는 하늘이 만드는 거지만 이거는 경제적인 거는 사람들이 만드는 건데 지금은 좀 이렇게 어떻게 하면 좋을까의 방법을 만드는 거 같고 내년이 되면 방법을 좀 내놓고 활성화를 좀 시키는 걸로 보이고 이렇게 보여. 버텨야겠네. 버티는 자가 이기는 법이지. 뭐든지 버티는 자가 이기는 법이지. 네, 감사합니다. 네. 감사합니다.